The one thing that the early Christians always looked forward to was the return of Jesus Christ. Adima Christulandaru kuda oka dani kosam eduru chusaru adentante Kristu yokka rendava raakada gurinchi. And that also is found in Matthew 28. Adi kuda Mattayi suvartha 28th adhyayamlone manam chustam. We saw in Matthew 28, he said, all authority in heaven and earth is given to me. ఇంతకు ముందు మనం చూసాము పరలోకమందును భూమి మీద నాకు సర్వాధికారం ఇవ్వబడిందని మత్తయి సువార్త 28లో వర్స్ 18 18వ వచనం. దేర్ఫోర్ కాబట్టి బికాజ్ ఆల్ అథారిటీ ఇస్ గివెన్ టు మీ నాకు సర్వాధికారం ఇవ్వబడింది కాబట్టి దేర్ఫోర్ గో కాబట్టి మీరు వెళ్ళండి ఇన్ మై నేమ్ నా నామములో ఎవ్రీవేర్ మేక్ డిసైపుల్స్ మీరు వెళ్ళిన చోటల్లా శిష్యులను తయారు చేయండి. డోంట్ ఆస్క్ పీపుల్ హూ వాంట్స్ టు గో టు హెవెన్. ఆ పరలోకానికి వెళ్ళడానికి ఎవరు ఇష్టపడుతున్నారని అడగొద్దు ఎవరిని. నెవర్. ఎప్పుడు అడగొద్దు. డోంట్ ఆస్క్ హూ వాంట్స్ టు ఎస్కేప్ హెల్. నరకాన్ని నుంచి ఎవరు తప్పించుకోవాలనుకుంటున్నారు అని ఎవరిని అడగొద్దు. నో. ఎవరిని అడగొద్దు. యు ఆస్క్ హూ వాంట్స్ టు గివ్ అప్ దేర్ సిన్. ఎవరు మీ పాపాన్ని విడిచిపెట్టడానికి ఇష్టపడుతున్నారని అడగండి. హూ వాంట్స్ టు ఫాలో జీసస్. యేసు ప్రభువుని వెంబడించడానికి ఎవరు ఇష్టపడుతున్నారని అడగండి. హూ వాంట్స్ టు ఫాలో జీసస్ ఎవ్రీ డే. అనుదినము కూడా ప్రభువుని ఎవరు వెంబడించడానికి ఇష్టపడుతున్నారో అడగండి. ఇన్వైట్ దెం. వారిని ఆహ్వానించండి. డోంట్ ఇన్వైట్ పీపుల్ టు యువర్ చర్చ్ హూ వాంట్ టు గో టు హెవెన్. కేవలం పరలోకం వెళ్ళడానికి మాత్రమే ఇష్టపడే వాళ్ళని మీ సంఘానికి ఆహ్వానించొద్దు. టు ఎస్కేప్ హెల్. కేవలం నరకాన్ని తప్పించుకోవడానికి ఉన్న వారిని మాత్రమే ఆహ్వానించొద్దు. It's sad that there are people like that sitting in our churches. Mana sangalu alanti varu kuda kurchunnaru ento vicharakaramaina vishayam. They desire to be disciples of Jesus. Vaallu Yesu Prabhu yokka nijamaina shishyulga untaniki ishtapadaru. And so you see one mark of that is year after year after year there is no growth in their life. Endukante vaallalo chustamo prati samvatsaram manam chustu unnatlayite vaallu etuvanti edugudala undadu. See, we all begin as little babies. Manandaram chinna biddalaga janminchamo. But all parents want their children to grow. Tallidandulandaru kuda korukunedi entante tama pillalu edagali. They grow taller. Vallu podugu peragalanukuntam. They begin to walk and run. Vallu nadavali parigettalanukuntam. They begin to speak. Vallu maatladalanukuntam. There's growth. Edugudala anedi manam aasistham. Spiritually also. Atma sambandhanga kuda. If there's no growth means there is death there. Edugudala ledu ante akkada maranam undi ani. What is the difference between putting a plant somewhere, a seed somewhere and a rock? Oka chota or a stone. Oka vittanam vesamo oka chota emo oka rai vesamo. You come after some time the stone remains a stone. Konni rojulu tarvata rai rai laagu untundi. But the seed grows up and becomes a plant. Kani vittanam molaketti oka chettu avutundi. So there's a lot of difference between putting a stone under the ground and a seed under the ground. Kabatti nelalo vittanam veyataniki raayi veyataniki ento teda undi. So we don't want a bunch of stones in the church, we want seeds that are growing. Kabatti sangamlo edige mokkala vale vittanalu undal kani raallu avasaram ledu. That is the that means the life, the proof of life is there is growth. ఎదు జీవం ఉంది అంటానికి రుజువు ఏంటంటే ఎదుగుదల ఉంటుంది. స్టోన్ హస్ గాట్ నో లైఫ్ నో గ్రోత్. రాయిలో జీవం ఉండదు కాబట్టి ఎదుగుదల ఉండదు. వేర్ ఎవర్ దేర్ ఇస్ డెత్ దేర్ ఇస్ నో గ్రోత్. ఎక్కడైతే మరణం ఉంటుందో అక్కడ ఎదుగుదల ఉండదు. సో యు కెన్ ఎగ్జామిన్ యువర్ ఓన్ లైఫ్. కాబట్టి నీ జీవితాన్ని నువ్వు పరీక్షించుకో. ఎవ్రీబడి ఇస్ సిట్టింగ్ హియర్. ఇక్కడ కూర్చున్న ప్రతి ఒక్కరు. ప్లీజ్ నౌ టేక్ ఎ ఫ్యూ మోమెంట్స్ టు ఎగ్జామిన్ యువర్ పాస్ట్ ఫ్యూ ఇయర్స్ లైఫ్. దయచేసి గత కొన్ని సంవత్సరాలు మీ జీవితంలో కొన్ని సంవత్సరాలను బట్టి పరీక్షించుకోండి. ఆర్ యు ఇన్ ద సేమ్ కండిషన్ యాస్ యు వర్ 2-3 years ago. రెండు మూడు సంవత్సరాల క్రితం నువ్వు ఏ స్థాయిలో ఉన్నావు ఇప్పటికీ అదే విధంగా ఉన్నావా? డిఫీటెడ్ బై ద సేమ్ సిన్స్. అదే పాపముల చేత ఓడించబడుతూ ఉన్నావా? ఫైటింగ్ అండ్ క్వారలింగ్ విత్ అదర్స్ జస్ట్ లైక్ యు డిడ్ 2-3 years ago. రెండు మూడు సంవత్సరాల క్రితం నువ్వు ఇతరులతో ఏ విధంగా తగాదాలు పెట్టుకొని పోరాడేవాడివో ఇప్పుడు కూడా అదే విధంగా ఉన్నావా? వాట్ డస్ దట్ మీన్? దాని అర్థం ఏంటి? నో గ్రోత్. ఎదుగుదల లేదు. దట్ మీన్స్ దేర్ ఇస్ నో లైఫ్ ఇన్ యు. దాని అర్థం ఏంటి? నీలో జీవం లేదు. ఓన్లీ లైఫ్లెస్ థింగ్స్ విల్ నాట్ గ్రో. జీవం లేనివే ఎదగవు. Stones, రాళ్ళు, table, ఈ టేబుల్ will never grow. ఇవి ఎదగవు. But anything that's got life, a plant or a human being, it's got life, they'll grow. అదో మొక్క మనిషిలో వాళ్ళ జీవం ఉంటుంది కాబట్టి వాళ్ళు ఎదుగుతూ ఉంటారు. So it is very easy to find out whether you have spiritual life or not. ఆత్మ సంబంధమైన జీవం నీలో ఉందా లేదా అని కనుక్కోవడం ఎంత సులభం. You look at your children every year, there's a growth. మీ బిడ్డలను చూడండి, వాళ్ళు ప్రతి సంవత్సరం ఎదుగుతూ ఉంటారు. And if you have got spiritual life, you will grow. Atma sambandhamaina jeevam meelo unnatlayite meeru edugutaru. More freedom from sin. Paapam nundi mari ekkuva swatantram vastundi. Not more understanding in the head. Talalo ekkuva ardham chesukotam kaadu. You know, you can come to a conference and get
lot of knowledge in the head. మీరు కాన్ఫరెన్స్ కు వచ్చి తలలో ఎంతో జ్ఞానాన్ని పొందొచ్చు. Or get lot of excitement by listening. లేకపోతే వినటం ద్వారా ఎంతో ఉద్రేకానికి లోనవ్వచ్చు. That is not the test. అది కాదు పరీక్ష. The test is how much spiritual growth is there in your life. పరీక్ష ఏంటంటే నీ జీవితంలో ఎంత ఆత్మ సంబంధమైన ఎదుగుదల ఉంది. Are you overcoming sin? నీవు పాపాన్ని జయిస్తున్నావా? Are you finding your marriage becoming little better and better? మీ వివాహ జీవితం అనేది మరి శ్రేష్టంగా మారుతుందా? Not perfect. పరిపూర్ణం అని కాదు. But growing. కొంచెం కొంచెం ఎదుగుతూ. You must ask yourself. మిమ్మల్ని మీరు ప్రశ్నించుకోవాలి. So that is the test of spiritual growth. ఆత్మ సంబంధమైన ఎదుగుదలకు పరీక్ష అది. And here it says in Matthew 28:20 that I am with you till the end of the age. మత్తయి సువార్త 28:20 లో మనం చూసినట్లయితే యుగ సమాప్తి వరకు సదాకాలం మీతో కూడా ఉన్నాను. So there the Lord reminds us not only that he'll be with us if we preach, make disciples and teach them everything he taught. అంటే అక్కడ ప్రభు ఏం చెప్తున్నాడంటే మనం ఆయన ఆజ్ఞాపించినన్ని బోధించి శిష్యులుగా చేసి ఆయన ఉంటాడు మనతో. బట్ దేర్ ఇస్ ఎన్ ఎండ్ ఆఫ్ ది ఏజ్ కమింగ్, హి ఆల్సో సేస్ దట్. కానీ యుగ సమాప్తి కూడా వస్తుంది. దట్ మీన్స్ వన్ డే ద లార్డ్ జీసస్ విల్ కమ్ అండ్ దట్ ఇస్ ది ఎండ్ ఆఫ్ దిస్ ఏజ్. ఒకానొక రోజు యేసుక్రీస్తు ప్రభు వస్తాడు, ఈ యుగము సమాప్తి అవుతుంది. సో దట్ ఇస్ సంథింగ్ దట్ ది ఎర్లీ డిసైపుల్స్ వర్ లుకింగ్ ఫార్వర్డ్ టు. ఆదిమ శిష్యులు దాని కోసం ఎదురు చూశారు. క్రైస్ట్ ఇస్ కమింగ్. క్రీస్తు వస్తున్నాడు. Do you have that hope in you? నీలో ఆ నిరీక్షణ ఉందా? We must always have this hope in us. మనలో ఎప్పుడు ఈ నిరీక్షణ కలిగి ఉండాలి. My Lord is coming. నా ప్రభువు రాబోతున్నాడు. There are many people who are waiting for to die. అనేక మంది చనిపోవటానికి ఎదురు చూస్తారు. I think I am older than almost everybody sitting here. ఇక్కడ కూర్చున్న వారందరికంటే దాదాపుగా నేనే పెద్దవాడిని వయసులో. But I am not waiting to die, I'll tell you that. నేను నిజంగా చెప్తున్నాను, చనిపోవడానికి నేను చూడట్లేదు. I have no plan to die. నేను చనిపోవడానికి నా అగ్ర ప్రణాళిక ఏమీ లేదు. I am waiting for the coming of Jesus Christ. నేను ప్రభు యొక్క రాకడ కోసం చూస్తున్నాను. I am waiting to go up, not down. నేను పైకి వెళ్ళాలని చూస్తున్నాను, కిందకి వెళ్ళడానికి కాదు. My goal is not the grave but the sky. నా లక్ష్యం ఏంటంటే సమాధి కాదు ఆకాశం. పరలోకం. Until the Lord tells me your time is over. నీ సమయం అయిపోయిందని ప్రభువు చెప్పే వరకు. See, that's how Paul was. పౌలు కూడా అదే విధంగా ఉన్నాడు. See, 1 Thessalonians in chapter 5. తెస్సలోనికలు రాసిన మొదటి పత్రిక 5వ అధ్యాయం. And this is how every true child of God must be. ప్రభు యొక్క ప్రతి నిజమైన బిడ్డ కూడా ఈ విధంగా ఉండాలి. He says here in 1 Thessalonians chapter 4. మొదటి తెస్సలోనికలకు 4వ అధ్యాయం. That the Lord will descend in verse 16 from heaven with a shout, with the voice of an archangel and the trumpet of God, and the dead in Christ will rise first. Arbatantonu pradhana doota shabdantonu devunu boratonu paralokam nundi prabhu digivochunu 16వ వచనం. So those who are in the graves, who are born again and disciples, they will rise up. Evaraithe tirigi janminchi shishyulu ga unnaro samadullo unna vallu kuda paiki lestaru. Even those whose bodies were burnt, the bodies will come back up again. శరీరాలు కాల్చబడిన వారు కూడా శరీరం మరలా తయారై వస్తుంది. And then verse 17. 17వ వచనం. We who are alive and remain will be caught up together with them in the clouds to meet the Lord in the air. ఆమేదట సజీవులమై నిలిచి ఉండి మనం వారితో కూడా ఏకంగా ప్రభువును ఎదుర్కొంటూ ఆకాశమండలమునకు మేఘముల మీద కొనిపోబడము. Like that we will always be with the Lord. కాగా మనము సదాకాలం ప్రభువుతో కూడా ఉండము. That is why we say when somebody dies, అందుకే ఎవరైనా చనిపోయినప్పుడు మనం ఏం చేస్తాం అంటే, we don't grieve like other people. నిరీక్షణ లేని ఇతరుల వలే మనము బాధపడం. They have no hope. ఎందుకంటే వాళ్ళకి నిరీక్షణ లేదు. We have a hope, this person who died will rise one day if they are born again. చనిపోయిన వ్యక్తి తిరిగి జన్మించినట్లయితే ఒక రోజు లేస్తాడనే నిరీక్షణ మనకుంది. And then Paul says we who are alive will be caught up with him. అందుకే సజీవులమై నిలిచి ఉండి మనము వెళ్తాము ప్రభు దగ్గరికి. Why does he say we? మనము అని ఎందుకు చెప్తున్నాడు ప్రభు పౌలు? ఇంక్లూడ్స్ హిమ్సెల్ఫ్. తన్ను కూడా చేర్చుకుంటున్నాడు. ఐ సే పౌల్, ఆర్ యు ఎక్స్పెక్టింగ్ టు బి అలైవ్ వెన్ జీసస్ కమ్స్? పౌలు, యేసు ప్రభు వచ్చేటప్పుడు నువ్వు కూడా బతుకుంటావా నువ్వు అనుకుంటున్నావా? Yes. అవును. హి రోట్ దట్ వెన్ హి వాస్ అబౌట్ 55 ఇయర్స్ ఓల్డ్. పౌలుకి 55 సంవత్సరాల వయసు ఉన్నప్పుడు రాశాడు ఈ పత్రికని. దట్స్ వెన్ హి రోట్ దిస్. అప్పుడే రాశాడు. హి హాడ్ ఆల్రెడీ బీన్ ఎ బిలీవర్ 25 ఇయర్స్. అప్పటికి 25 సంవత్సరాల నుండి విశ్వాసిగా ఉంటున్నాడు. హి వాస్ కన్వర్టెడ్ వెన్ హి వాస్ అబౌట్ 30. ఆయనకి దాదాపు 30 సంవత్సరాలు ఉన్నప్పుడు మారు మనసు పొందాడు. హి రోట్ దిస్ వెన్ హి వాస్ 55. ఆయనకి 55 సంవత్సరాలు ఉన్నప్పుడు ఈ పత్రికని రాశాడు. హి సేస్ ఐ యామ్ నాట్ గోయింగ్ టు డై.
నేను మరణించను. ఐ యామ్ వెయిటింగ్ ఫర్ ద లార్డ్స్ కమింగ్. ప్రభు యొక్క రాకడ కోసం నేను ఎదురు చూస్తున్నాను. ఆల్ ఆఫ్ us లైక్ మీ హూ ఆర్ అలైవ్ వి విల్ బి కాట్ అప్. మనందరము కూడా ఆయన వచ్చినప్పుడు సజీవులమై ఉండి ఆయనతో పాటు తీసుకొని వెళ్ళబడతాం. దట్ ఇస్ హౌ హి లివ్డ్ ఫర్ ద నెక్స్ట్ 10 12 ఇయర్స్. ఆ తర్వాత 10 12 సంవత్సరాలు ఆ విధంగా బ్రతికాడు. But by the time he was around 67 ayinku 67 samvatsaralu vachinappudu or 66 bahusha 66 ayyundochu he writes in 2nd timothy timothiki rasina rendava patrikalo chapter 4 nalugo adhyayam verse 6 aro vachanam the last part chevaru bhagam the time of my departure has come నేను వెడలిపోవు కాలము సమీపమై ఉన్నది. ఐ హావ్ ఫాట్ ఎ గుడ్ ఫైట్. మంచి పోరాటం పోరాడుతుని. ఐ హావ్ ఫినిష్డ్ మై కోర్స్. నా పరుగు కడముట్టించుతుని. ఐ హావ్ కెప్ట్ ద ఫెయిత్. విశ్వాసము కాపాడుకుంటుని. సో ద లార్డ్ షోడ్ హిమ్ ప్రభు ఏం చూపించాడంటే పౌలుకి ద టైం ఆఫ్ హిస్ డిపార్చర్ హస్ కమ్. వెడలిపోవు కాలము సమీపమై ఉన్నది. సో అంటిల్ దట్ టైం అంటిల్ ద లార్డ్ సెడ్ యువర్ టైం ఇస్ ఓవర్ నీ సమయం అయిపోయిందని ప్రభు చెప్పే వరకు he said I'm going to meet the lord in the air nenu prabhuuni sajeevuniga kalusukuntaanu ane nirikshana undi when the lord told him paul you are not going to live till the lord's coming you are going to die and go to heaven eppudaithe devudu pauluku cheppado prabhu marla vache daaka nevu bratakavu ee lope maraninchi prabhuto untavu he said okay sare and you know how he died ఆయన ఏ విధంగా చనిపోయాడు మీకు తెలుసు కింగ్ కట్ ఆఫ్ హిస్ హెడ్ ఆయన శిరచ్ఛేదనం చేయబడ్డాడు దట్స్ హౌ హి డైడ్ ఆ విధంగా చనిపోయాడు హి న్యూ హి వాస్ గోయింగ్ టు డై ద లార్డ్ వార్న్డ్ హిమ్ ఇన్ అడ్వాన్స్ ఆ విధంగా చనిపోతాడని ముందే తెలుసు ప్రభు హెచ్చరించాడు సమ్ టైమ్స్ ద లార్డ్ వార్న్స్ హిస్ చిల్డ్రన్ యు ఆర్ నాట్ గోయింగ్ టు లివ్ ఎనీ మోర్ యు ఆర్ గోయింగ్ టు డై కాబట్టి నువ్వు చనిపోబోతున్నావు అని ప్రభు తన బిడ్డలకు ముందుగానే హెచ్చరిస్తాడు నాట్ ఎవ్రీబడి అందరికి కాదు సమ్ టైమ్స్ హి వార్న్స్ సర్టెన్ పీపుల్ కొంతమందికి కొన్నిసార్లు హెచ్చరిస్తారు ప్రభు యు ఆర్ గోయింగ్ టు గో నౌ యు ఆర్ నాట్ గోయింగ్ టు స్టే నువ్వు ఇంకా ఉండవు నువ్వు వెళ్ళిపోతావు పాల్ వాస్ ఎ వెరీ ఫెయిత్ఫుల్ సర్వెంట్ ఆఫ్ ద లార్డ్ ప్రభుకి ఎంతో నమ్మకమైన దాసుడు పౌలు సో ద లార్డ్ గేవ్ హిమ్ ఎన్ ఎ వార్నింగ్ your time is over nee samayam aipoyindani prabhu munde paulki hetharinchadu when he knew now I'm going to live only for a few more days nenu konni dinamulu maatrame bratukutanani paulu telusukoni he looked back over his life tana jeevitannanta oka sari venaku tirigi chusukunadu he says I can say one thing nenu oka maata cheppagalanu I never gave up fighting the devil apavatho poraatanni nenu eppudu aapaledu I never gave up fighting sin paapanni paapam vishayamlo poraatam eppudu aapaledu and the world ఈ లోకం విషయంలో ఐ ఫాట్ ఎ గుడ్ ఫైట్ నేను పోరాటం చేశాను మంచి పోరాటం పోరాడాను ప్లాన్ గాడ్ హాడ్ ఫర్ మీ ఐ ఫుల్ఫిల్డ్ ఇట్ నా కొరకు దేవుడు ఏ ప్రణాళిక అయితే కలిగి ఉన్నాడో దాన్ని నెరవేర్చాను హి వాంటెడ్ మీ టు డు సో మెనీ థింగ్స్ ఫర్ హిమ్ ఆన్ దిస్ ఎర్త్ ప్రభు కోసం ఎన్నో విషయాలు చేయమని చెప్పాడు ఈ లోకంలో ఇట్ ఇన్వాల్వ్డ్ లాట్ ఆఫ్ సాక్రిఫైస్ ఎన్నో త్యాగాలు చేయాల్సి వచ్చింది లాట్ ఆఫ్ స్లీప్లెస్ నైట్స్ నిద్రలేని రాత్రులు ఎన్నో గడిపాడు లాట్ ఆఫ్ టైమ్స్ వితౌట్ ఫుడ్ ఆహారం లేకుండా ఆకలితో ఎన్నోసార్లు ఉన్నాడు times in prison చెరసాలలో ఉన్నాడు but I fulfilled I finished the plan God had for me అయినా కానీ ప్రభు నా కోసం ఏదైతే సంకల్పం కలిగి ఉన్నాడో దాన్ని నెరవేర్చాను all the places he wanted me to go I went ఏ ప్రదేశాలకైతే ప్రభు నన్ను వెళ్ళమన్నాడు అన్నిటికీ వెళ్ళాను I didn't miss out one part of his plan for my life ఆయన ప్రణాళికలో ఒక చిన్న భాగాన్ని కూడా నేను కోల్పోలేదు if you can say that at the end of your life నీ జీవితం చివర్లో నువ్వు ఈ మాట చెప్పగలిగితే I fulfilled all the things God wanted me to do prabhu nannu edaithe cheyamannado vatannitini nenu nerverchanu paul could say I didn't make a lot of money paulu nenu ekku dabbulu sampadinchalenanu cheppadu I didn't become a world famous man nenu prapanchamlo peru prakhyatulu ganchina manushina avaledanu cheppadu today paul is a world famous man all christians know him ee roju manam chusinatlayite prapanchamlo ento peru prakhyatulu ganchina vaadu paulu christulandru telusu died kaani ayana chanipoyinappudu few christians knew him but otherwise he was not known around the world kevalam kontha mandi christolike telusu gaani prapancham anta ayane teliyadu but that was not he was not interested in that kaani aa vishayamlo ayana emi pattimpu kaligaledu the course which god the plan god had for me I fulfilled that that's the main thing kabatti devuna ayalle edaithe pranaalikalu kaligi unnado adi nenu nerverchana leda and he says I've kept the faith naa vishwasam nenu kaapaadukuntunnanu I never strayed away from that path of discipleship kabatti shishyatvam ane margam nundi nenu eppudu tappipoledu I started as a disciple nenu oka shishyuniga prarambhinchanu when I was 30 years old naaku 30 samvatsaralu vayasu unnappudu now I'm 67 naaku ippudu 67 samvatsaralu unnayi I have not changed direction kabatti naa disenu nenu marchukoledu he lived only 37 years as a christian oka christunuga kevalam 37 samvatsarale bratikadu
But see how he influenced Christianity and Christians for 2000 years. కాని చూడండి 2000 సంవత్సరాలుగా క్రైస్తవుల్ని క్రైస్తవత్వాన్ని ఆయన ఎంత ప్రభావితం చేశాడు. Because he was filled with the Holy Spirit. ఎందుకంటే ఆయన పరిశుద్ధాత్మతో నింపబడ్డాడు. He gave his whole life to God. తన జీవితం మొత్తం ప్రభువుకు సమర్పించుకున్నాడు. He never wanted anything for himself. తన కొరకు తాను ఏది కావాలనుకోలేదు. And he says follow me as I follow Christ. నేను క్రీస్తును పోలి నడుచుకున్న ప్రకారం మీరు నన్ను పోలి నడుచుకోండి అని చెప్పాడు. That is a challenge for all of us. మనందరికీ ఎంతో గొప్ప సవాలుగా ఉన్నాడు పౌలు. Of you who are young mukhyanga yavanasthulaku you decide lord I want to finish the course you have planned for me o prabhu na edalni vedaithe sankalpam kaliginnavo dan nerverchali prabhu nenu I don't want to be a big man in the world ee lokamlo edo goppa vaadu avvalani naaku ledhu I don't even want to be a well known person in the church sanghamlo kuda nenu edo peru prakhyatulu kaligina vyakti laaga undalani ledhu plan you have made for my life I want to fulfill. కానీ నా జీవితం పట్లని ఏదైతే సంకల్పం కలిగి ఉన్నావో దాన్ని నేను నెరవేర్చాలి. God has made a plan for your life. నీ జీవితం పట్ల దేవుడు ఒక సంకల్పాన్ని కలిగి ఉన్నాడు. I was also once young 21 year old boy sitting in meetings like this many years ago. నాకు 21 సంవత్సరాలు ఉన్నప్పుడు ఇలాంటి మీటింగ్స్ లో నేను కూడా కూర్చున్నాను అనేక సంవత్సరాల క్రితం. And I was challenged. నేను ఎంత సవాల్ చేయబడ్డాను. To live for Jesus. యేసు కోసం జీవించాలని. And I said Lord I want to live for you. ఓ ప్రభువా నేను నీ కోసం జీవించాలి. When I was 21 years old I took baptism. నాకు 21 సంవత్సరాల వయసు ఉన్నప్పుడు నేను బాప్తిజం తీసుకున్నాను. I did not know what plan God had for my life. దేవుడు నా ఏం ప్రణాళిక కలిగి ఉన్నాడో నాకు తెలియదు. He showed me day by day. అను దినము ఆయన చూపిస్తూ వచ్చాడు. Then the next day. ఆ తర్వాత రోజు ఇంకో తర్వాత రోజు. And like that he led me. ఆ విధంగా నన్ను ఆయన నడిపించాడు. Now it is more than 58 years. ఇప్పుడు 58 సంవత్సరాలు పైగా అయింది. And God will lead you also step by step. దేవుడు నిన్ను కూడా ఒక్కొక్క మెట్టు నడిపిస్తాడు. So that many years later when you look back you can say thank God I did not stray from the path God had planned for. అనేక సంవత్సరాల తర్వాత నీవు కూడా చెప్పొచ్చు దేవా నీకు వందనాలు నీవు చూపించిన మార్గాన్ని నేను తప్పిపోలేదు. It's not a question of how many places you travel or whether you are an apostle or not. నువ్వు ఎన్ని ప్రదేశాలకు ప్రయాణం చేశావు అపోస్తలుడు అది కాదు ముఖ్యం. God has got a different plan for each of us. ఒక్కొక్కరి పట్ల దేవుడు వేర్వేరు ఉద్దేశాన్ని కలిగి ఉంటాడు. But you should be able to say at the end of your life I have finished my course. కానీ నీ జీవితం చివరిలో నువ్వు చెప్పగలగాలి నేను దేవుడు నా ఏళ్ల సంకల్పం కలిగింది నెరవేర్చాను. I kept the faith. నా విశ్వాసం నేను కాపాడుకున్నాను. I did not give up the faith. నా విశ్వాసాన్ని నేను విడిచిపెట్టలేదు. Whatever persecution I got. నేను ఎన్ని శ్రమల గుండా వెళ్ళినా. See it says in Psalm 139 కీర్తనలు 139 Psalm 139 కీర్తనలు 139 These are verses we those who have been with us for years have always heard me speak about మాతో అనేక సంవత్సరాల నుంచి ఉన్న వాళ్ళందరూ నేను అనేక సార్లు దీన్ని బోధించడం విని ఉంటారు. Many of you who have come newly you must listen to this కాబట్టి దీన్ని వినండి 139 కీర్తన 139 స్పీక్స్ అబౌట్ హౌ వర్స్ 13 యు వోవ్ మీ ఇన్ మై మదర్స్ వూమ్ 13వ వచనము నా తల్లి గర్భమందు నన్ను నిర్మించిన వాడవ నీవే బట్ వైల్ ఐ వాస్ ఇన్ మై మదర్స్ వూమ్ నా తల్లి గర్భంలో నేను ఉన్నప్పుడు వెన్ వర్స్ 16 మై ఐ వాస్ నాట్ ఫుల్లీ ఫార్మ్డ్ నేను పిండమునై ఉన్నాను పూర్తిగా అవలేదు అప్పటికి యు ది లార్డ్ హి సేస్ లార్డ్ యువర్ ఐస్ సా మీ ఓ ప్రభువా నీ కన్నులు నన్ను చూచెను అండ్ ఇన్ యువర్ బుక్ ఎవ్రీథింగ్ వాస్ రిటన్ నీ గ్రంథములో సమస్తమును లిఖితములైను గాడ్స్ బుక్ ఇస్ హిస్ మైండ్ దేవుని పుస్తకం అంటే దేవుని మనసే హి డజంట్ హావ్ బుక్స్ లైక్ దిస్ ఇలాంటి పుస్తకాలు ఉండవు అక్కడ యు కెన్ సే ఇన్ యువర్ మైండ్ నీ మనసులో అని చెప్పొచ్చు మనం ఇట్ వాస్ రిటన్ రాయబడి ఉన్నాయి వాట్ వాస్ రిటన్ ఏమి లిఖితములై ఉన్నాయి ఆల్ ద డేస్ that you planned for me neevu na kosamu erparchabadina pratidi kuda even before the first day was there motta modati roju kuda before I was born nenu puttaka munde in God's mind devuni manasulo he had planned my whole life na jeevitam antati koraku aina pranalika kaligi unnadu I am greatly encouraged by that danni batti nenu entagano prosahinchabaddanu God knew this little boy this little baby will be born 79 years ago ee chinna bidda 79 samvatsaral kritam pudataadu telusu he will grow he 19 and a half he'll give his life to me ee bidda edigi 19 and a half samvatsaral vache sariki naaku isthaadu tana jeevithanni when he is 21 he'll take baptism 21 samvatsaralaku baptism teeskuntaadu then when he is 26 he will leave his job 26 samvatsaralaku tana udyogaanni vidichi pettaadu then I will take him through many trials aa tarvata aneka shramala gunda nenu teeskeltanu take him through financial difficulties aarthika ibbandula dwara teeskeltanu lot of opposition from other people vere vaalla nunchi entha vetrekata ostundi I will
help, I will see him struggling to overcome sin. పాపాన్ని జయించే విషయంలో అతను ప్రయాసపడతాడు. And I will see how he develops. ఏ విధంగా ఆయన అభివృద్ధి చెందుతాడో నేను చూస్తాను. If he listens to me, he will fulfill my plan for his life. అతను నా మాటలు వింటే నా ప్రణాళిక నెరవేరుస్తాడు. And little by little, koncham one day he will start a meeting in his house. Tana intlo meeting prarambhistadu. It's all thought in God's plan before I was born. Asale em potta kumune pe ee pranalika anta prabhu kaligi unnadu. And little by little, all the other things God planned for me. koncham aa vidhanga vere vishayalu annitni devudu naa kosam pranalika kaligi unnadu. When I look back over my life, naa jeevithaan antati nenu venaka tirigi chusukunappudu, you planned it. Oh prabhu, neeve pranalika kaligi unnadu. Show me the whole plan. ప్రణాళిక అంతటినీ నాకు చూపించలేదు. నువ్వు little by little you showed me. కొంచెం నాకు చూపించావు. See, when Joseph was 17 years old, యోసేపుకు 17 సంవత్సరాలు ఉన్నప్పుడు God gave him some understanding, vision and dreams. కొన్ని దర్శనాలను కలుగజేశాడు. But Joseph did not know one day I am going to be a ruler in Egypt. యోసేపుకు తెలియదు ఈజిప్టులో నేను ఒక రోజు అధికారిని అవుతానని. God had a plan, but before that he had to test him. దేవుడు ప్రణాళిక కలిగి ఉన్నాడు, కానీ దానికంటే ముందు పరీక్షించబడ్డాడు యోసేపు. లెట్ మీ సీ ఇఫ్ హి ఇస్ ఫెయిత్ఫుల్. ఇతను నమ్మకంగా ఉంటాడా లేదా. వెన్ హిస్ ఫాదర్ టెల్స్ హిమ్ టు గో అండ్ టేక్ ద ఫుడ్ ఫర్ ద బ్రదర్స్, విల్ హి గో. తన సహోదరులకు వెళ్ళి ఆహారం ఇవ్వమని తన తండ్రి చెప్పినప్పుడు వెళ్తాడా లేదా. ఈవెన్ దోస్ బ్రదర్స్ హేట్ హిమ్, విల్ హి గో. ఆ సహోదరులు ద్వేషించినా వెళ్తాడా లేదా. And then when he is tempted with women, will he be faithful? Atarvata stree patla asodinchabadna kaane namakanga untada leda. And when he is in jail, will he stop complaining? Charasalla unnapudu firyaadu cheyata manestada leda. Will he trust me? Nannu namutada leda. See, after all those tests only he got gave him a ministry. Aa parikshala anniti tarvate ayaniki parichari ichadu. If he had failed in any of those points, veetannitlo ekkadaina atanu odipoyi unte, supposing he had fooled around with Potiphar's wife, laate 44 bharyata ayina emana tappu chesinatlayite, that had been the end of Joseph. Joseph jeevitham akkada ayipoyadi. Then I don't know who would have saved Egypt and the others from the famine. Mari aa Egypt vachina karuvuni evaru kaapade vallo mana teliyadu. So God tests you before he makes you fulfill his plan. కాబట్టి దేవుడు తన ప్రణాళికను ఎలా నెరవేర్చుకుందే మునుపు పరీక్షిస్తాడు. నేను I'll tell you one sad thing. ఒక విచారకరమైన సంగతి నేను చెప్తాను. Most Christians, అనేక మంది క్రైస్తవులు, fail in the plan. దేవుని యొక్క ప్రణాళిక విషయంలో ఓడిపోతారు. They do not fulfill God's plan. దేవుని ప్రణాళికను వాళ్ళు నెరవేర్చరు. Very few Christians fulfill God's plan. చాలా కొద్ది మంది క్రైస్తవులు మాత్రమే దేవుని ప్రణాళిక నెరవేరుస్తారు. I'll tell you why many people fail. ఎందుకు అనేక మంది ఓడిపోతారని చెప్తాను. Either they marry the wrong person. వాళ్ళు ఒక తప్పుడు వ్యక్తి, వేరే తన కాని వ్యక్తిని పెళ్లి చేసుకుంటారు. They see some pretty face. ఏదో అందమైన ముఖాన్ని చూసి they want that. నాకు కావాలనుకుంటారు. బికాస్ దే హావ్ సీన్ సో మెనీ సినిమాస్ అండ్ దే థింక్ ప్రిటీ ఫేస్ మీన్స్ గుడ్ పర్సన్ టు మ్యారీ. ఎందుకంటే వాళ్ళు అనేక సినిమాలు చూస్తారు కాబట్టి బాగా అందమైన ముఖం ఉంటే ఇంకా పెళ్లి వెళ్ళనే పెళ్లి చేసుకోవాలనుకుంటాడు. బట్ వాట్ అబౌట్ ద క్యారెక్టర్? మరి ఆమె గుణ లక్షణాలు ఏంటి? ద బైబిల్ స్పీక్స్ అబౌట్ అ బ్యూటీ ఇన్ ద హార్ట్. బైబిల్ ఏం చెప్తుందంటే హృదయంలోని గుణ లక్షణాలు, శీలం గురించి చెప్తుంది. సీ ద బ్యూటీ దట్ గాడ్ సీస్, 1 Peter chapter 3. దేవుడు చూసే సౌందర్యం ఎలా ఉంటుందో చూడండి. 1 పేతురు 3 అధ్యాయం. దేర్ ఇస్ ఎ డిఫరెన్స్ బిట్వీన్ ద బ్యూటీ దట్ గాడ్ దట్ హ్యూమన్ బీయింగ్ సీ అండ్ బ్యూటీ దట్ గాడ్ సీస్. మనుషులు చూసే సౌందర్యానికి దేవుడు చూసే సౌందర్యానికి ఎంతో వ్యత్యాసం ఉంటుంది. ఇన్ 1 పీటర్ 3, 1 పేతురు 3 అధ్యాయం, ఇట్ స్పీక్స్ అబౌట్ ఎక్స్టర్నల్ అడార్న్మెంట్ ఇన్ వర్స్ 3. 1 పేతురు 3:3, బాహ్య సంబంధంగా అలంకరించుకొనుట. You know how girls like to put their hair and jewelry and all dresses and all to look nice. అమ్మాయిలు మనం చూసినట్లయితే జడలు అల్లుకోవటం, బంగారు నగలు పెట్టుకోవటం, బాగా కనపడాలని అలంకరణ చేసుకుంటారు. God says to his daughters, కానీ దేవుడు తన బిడ్డలకు ఏం చెప్తున్నాడు అంటే, you must not be like that. మీరు ఆ విధంగా ఉండకూడదు. You must have that inner quality of the heart, which is a gentle, quiet spirit towards God. సాధువైనట్టియు మృదువైనట్టియు గుణమును అక్షయాలంకరములు మీరు. That is the real beauty. అది నిజమైన సౌందర్యం. It's very precious in the eyes of God. దేవుని దృష్టిలో ఎంతో ప్రశస్తమైనది. And it says in Proverbs in chapter 31. సామెతల 31లో మనం చూసినట్లయితే about real beauty. నిజమైన సౌందర్యం గురించి. In a woman. ఒక స్త్రీలో. It's verse 30. 31:30. Charm is deceitful and beauty is empty. Andamu mosakaramu saundaryam vyartham. This is what most girls like to be, charming and beautiful. Aneka mandi ammayilu andanga undali, saundaryanga undal anukuntaru. That is all empty. Kaani adi vyartham.
What is real beauty? నిజమైనా సౌందర్యం ఏంటి? A woman who fears God. యెహోవా యందు భయభక్తులు కలిగిన స్త్రీ. That's the one God praises. ఆమె కొనియాడబడును. She may be dark in her face. ఆమె నల్లగా ఉండొచ్చు. She may not have very good features. లేకపోతే ఆమె చూడటానికి అంత అందంగా లేకుండా ఉండొచ్చు. She fears God. కానీ దేవుని యందు భయభక్తులు కలిగి ఉంటుంది. And the Lord looks at that girl and says, "You are beautiful, my daughter." దేవుడు ఆమెను చూసి నా కుమార్తె నువ్వు ఎంతో సౌందర్యంగా ఉన్నావు నా దృష్టిలో అంటాడు. I want to ask you. నేను మిమ్మల్ని అడుగుతున్నాను. You young sisters. యవనస్తులైన స్త్రీలారా. Can God look at you and say you are beautiful? దేవుడు నిన్ను చూసి నువ్వు ఎంతో సౌందర్యంగా ఉన్నావు అని అనగలడా? Not what the world says. ఈ లోకస్తులు చెప్పినట్లుగా కాదు. God doesn't look at the color of your skin or the features of your face. లేకపోతే నీ చర్మం ఏ రంగులో ఉందో లేకపోతే నీ ముఖం ఎంత అందంగా ఉందో దేవుడు చూడడు. That is all fading beauty. అవన్నీ కూడా క్షీణించే అందం అది. If you take away the skin from our face. మన ముఖంలో నుంచి చర్మాన్ని తీసేసాం అనుకోండి. We all look alike. మనందరం ఒకే విధంగా ఉంటాం. Skeleton. మనందరం కూడా అస్థిపంజరంలాగా ఉంటాం. All bones. అస్థిపంజరం లాగా ఉంటా అన్ని ఎముకలే ఉంటాయి. Everybody is ugly. అందరూ కూడా ఎంత అందవిహీనంగా ఉంటారు. That is why they say beauty is only skin deep. అందుకే వాళ్ళు చెప్పేది ఏంటంటే సౌందర్యం అంటే చర్మమే. You take off that, they are all the same. ఆ చర్మం తీసేసినట్లయితే అందరూ ఒకే విధంగా ఉంటాం. The character of the heart. కానీ హృదయ అలంకారాలు. That is for eternity. అది నిత్యత్వం ఉంటుంది. It's a beauty for eternity. అది నిత్యత్వం కొరకు సౌందర్యం కలిగి ఉంటుంది. The most beautiful people in heaven will be those who feared God. ఎవరైతే దేవుని యందు భయభక్తులు కలిగి ఉంటారో వారు పరలోకంలో ఎంతో సౌందర్యం కలిగిన వారు. When you get considering marriage. కాబట్టి మీరు వివాహం చేసుకోవడానికి చూస్తున్నప్పుడు say, Lord, I want to look for a God fearing person. ఓ ప్రభువా, నేను దేవుని యందు భయభక్తులు కలిగిన వ్యక్తి కోసం చూస్తున్నాను. This is my favorite warning verse for young men. యవన పురుషులకు నేను హెచ్చరించే వచనం ఇది. Proverbs chapter 10. సామెతలు 10. It speaks chapter 11, sorry, Proverbs 11. Samithalu 11. Verse 22. 22. As a ring of gold in a pig's nose, so is a beautiful woman who lacks discretion. Vivekamaleni sundara stree pandi mukkununna bangaru kammi vantidi. See, it's comparing beauty with character. Ikkada saundaryamu gunaganalu. He says that here is a girl whose character is like that of a pig. ఇక్కడ ఒక అమ్మాయి ఉంది, ఆమె గుణ లక్షణాలు ఏమో ఒక పందిలాగా ఉన్నాయి. డర్టీ, ఎంతో మురికిగా, స్పిరిచువల్లీ డర్టీ, ఆత్మీయంగా ఎంతో మురికి. వరల్డ్లీ వాల్యూస్, ఈ లోక సంబంధమైన విలువలు. వరల్డ్లీ ఫ్యాషన్స్, లోక సంబంధమైన వస్త్రధారణలు. పిగ్, పంది. బట్ ఫేస్, కానీ ముఖం చూసినట్లయితే సో బ్యూటిఫుల్, ఎంతో అందంగా ఉంది. సీ ద ఫేస్ ఇస్ లైక్ ఎ గోల్డెన్ రింగ్. ఇక్కడ ముఖం మనం చూసినట్లయితే ఒక బంగారం ఉంగరం లాంటిది. సో think of a picture of a pig with a golden ring in the nose. Mirakta chindi oka pandi oka bangaru pongaram pettukonundi. One day I must put a drawing of that, a pig with a golden ring in the nose. Okkari nenu aa bomma veyali, oka pandi bangarapu ring ungaram pettukonundi. And he says the golden ring is the physical beauty. Ikkada bangarapu ungaram ante bhautikamaina saundaryam. The character is the pig. Kaani akkada aa guna lakshanalu chuste oka pandi laaga unnai. So these foolish men, ఈ బుద్ధి లేని వాళ్ళు ఏం చేస్తారంటే అబ్బాయిలు, లుక్ అట్ దిస్ బ్యూటిఫుల్ గర్ల్, ఈ అందమైన అమ్మాయిని చూసి, ఓ వాట్ ఎ కలర్ ఆఫ్ స్కిన్, ఆహా చర్మం ఏ రంగులో ఉందో కదా, వాట్ బ్యూటిఫుల్ ఐస్, ఎంత అందమైన కళ్ళు ఉన్నాయి, వాట్ బ్యూటిఫుల్ ఫీచర్స్, ఎంత ముఖ కవళికలు ఎంత బాగున్నాయి. దట్స్ లైక్ సేయింగ్ వాట్ ఎ బ్యూటిఫుల్ రింగ్ దిస్ పిగ్ హస్ గాట్, ఈ పంది ఎంత మంచి బంగారు పొంగరం కలిగి ఉందో కదా, వాట్ వాల్యూ దిస్ గోల్డ్ హస్ గాట్, ఈ బంగారానికి ఎంత విలువ ఉందో కదా, ఐ వాంట్ దట్ రింగ్, నాకు ఆ ఉంగరం కావాలి. అండ్ దే మ్యారీ ద పిగ్. అప్పుడు వాళ్ళు పందిని పెళ్లి చేసుకుంటారు. అండ్ దే డిస్కవర్ ఆఫ్టర్ సమ్ టైమ్, కొద్ది సమయం తర్వాత వాళ్ళు కనుక్కునేది ఏంటంటే, దట్ దిస్ గోల్డ్ ఆల్సో ఫేడ్స్ అవే, ఆ బంగారం కూడా క్షీణించిపోతుంది. బట్ ద పిగ్స్ నేచర్ ఇస్ ఆల్వేస్ దేర్. కానీ పంది స్వభావం మాత్రం ఎప్పుడూ ఉంటుంది. Don't be foolish. కాబట్టి బుద్ధిహీనులై ఉండొద్దు. That is how some people miss God's plan for their life. ఆ విధంగా కొంతమంది తమ జీవితాల్లో దేవుని చిత్తాన్ని కోల్పోతారు. They marry the wrong person. తప్పుడు వ్యక్తిని పెళ్లి చేసుకుంటారు. Even your sisters.
సహోదరిలైనంతే. God has got a plan for your life. దేవుడు నీ ఎడల ప్రణాళిక కలిగి ఉన్నాడు. Have you heard of Aquila and Priscilla? అక్విల ప్రిస్కిల్ల గురించి విన్నారా మీరు? That Priscilla was such a wholehearted sister who knew the Bible. ఆ ప్రిస్కిల్ల ఎంతో పూర్ణ హృదయంతో ప్రభువును వెంబడించే వ్యక్తి. ఆమెకి బైబిల్ అంతా తెలుసు. When Apollos was teaching something wrong, she could sit with her husband and correct her. అపోలో correct him. అపోలో బైబిల్ నుండి తప్పు బోధిస్తుంటే తన భర్తతో కూర్చి ఆమె తప్పు అని చెప్పింది అపోలోకి. You read that in Acts chapter 18. అపొస్తల కార్యాలు 18లో మనం చూడొచ్చు. So we see that God has got a plan for sisters also. కాబట్టి సహోదరిల జీవితం పట్ల కూడా దేవుడు ప్రణాళిక కలిగి ఉన్నాడు. So don't marry the wrong person. ఒకవేళ మీరు తప్పుడు వ్యక్తిని పెళ్లి చేసుకోకుండా ఉన్నట్లయితే. Good thing that Priscilla married someone like Aquila who was a God-fearing man. ప్రిస్కిల్ల చేసిన మంచి పని ఏంటంటే దేవుని యందు భయభక్తులు కలిగిన అకులాని పెళ్లి చేసుకుంది. Read Romans 16, they had a house, church in their house after. రోమా 16లో మనం చూసినట్లయితే వాళ్ళ ఇంట్లో సంఘాన్ని కలిగి ఉన్నారు. You must have a longing, Lord, I want to fulfill your plan for my life. కాబట్టి మనం ఈ విధంగా దేవుణ్ణి అడగాలి, ఓ ప్రభువా నా జీవితంలో ఏ ప్రణాళిక కలిగి ఉన్నావో దాన్ని నెరవేర్చాలి. Before you come back, I must finish my course. ఓ ప్రభువా నీ వచ్చే లోపే నా పరుగును కడముట్టించాలి. So like that some people miss God's will through marriage. ఆ విధంగా వివాహం ద్వారా కొంతమంది ప్రణాళికను కోల్పోతారు. Some people miss God's will by going after money. కొంతమంది డబ్బు కోసం పరిగెత్తి దేవుని చిత్తాన్ని కోల్పోతారు. There's nothing wrong in earning a good salary. కాబట్టి ఒక మంచి జీతం సంపాదించుకోవడం తప్పు కాదు. I don't believe that the lowest salary is God's will. అంటే నేను నమ్మేది ఏంటంటే మనకు బాగా తక్కువ జీతం రావటమే దేవుని చిత్తం అని నేను నమ్మను. బట్ యు షుడ్ నాట్ టేక్ ఎ జాబ్ వేర్ యు హావ్ టు డు సంథింగ్ రాంగ్. కానీ ఏదైనా తప్పు చేయాల్సి వచ్చే ఉద్యోగం మనం చేయకూడదు. వేర్ యు హావ్ టు టెల్ లైస్. అబద్ధాలు చెప్పాల్సి వచ్చే ఉద్యోగం మనం చేయకూడదు. వేర్ యు హావ్ టు చీట్. మోసం చేయవలసి వచ్చే ఉద్యోగం చేయకూడదు. యువర్ సేల్స్ పర్సన్. ఒకవేళ నువ్వు అమ్మే వ్యక్తి అయితే యువర్ సెల్లింగ్ సంథింగ్ యు నో ఇట్ ఇస్ బ్యాడ్ బట్ యు హావ్ టు టెల్ పీపుల్ ఇట్ ఇస్ గుడ్. అది సరిగా లేదని తెలుసు కానీ అది బాగుందని వేరే వాళ్ళకి చెప్పాలి నువ్వు. బెటర్ టు లూజ్ దట్ జాబ్ అండ్ గో టు హెవెన్ దెన్ కీప్ దట్ జాబ్ అండ్ గో టు హెల్. ఆ ఉద్యోగం విడిచిపెట్టి పరలోకం వెళ్ళటం మంచిది. ఆ ఉద్యోగం కలిగి నరకానికి వెళ్ళటం కంటే బి అప్రైట్. మీరు నీతిమంతులుగా ఉండండి. ఆనర్ గాడ్, గాడ్ విల్ ఆనర్ యు. మీరు దేవుని గణపరిచినట్లయితే దేవుడు మిమ్మల్ని గణపరుస్తాడు. యువర్ బాస్, you're an accountant and God's the boss asks you to write false accounts to cheat the income tax. ఒకవేళ నువ్వు లెక్కలు రాసే వ్యక్తి అయితే మీ యజమానుడు నువ్వు తప్పుడు లెక్కలు రాసి ఇన్కమ్ ట్యాక్స్ వాళ్ళని మోసం చేయమని చెప్తే say sir I'm a Christian I can't do that. అయ్యా నేను క్రైస్తవుణ్ణి నేను ఆ విధంగా చేయలేను అని చెప్పు. God will honor you. దేవుడు నిన్ను గణపరుస్తాడు. Maybe you lose your job. బహుశా నీ ఉద్యోగం పోవచ్చు. But God says those who honor me I will honor. కానీ దేవుడు ఏం చెప్పాడంటే నన్ను గణపరచు వారిని నేను గణపరచుదును. That is a great verse in the Old Testament. పాత నిబంధనలో ఎంతో గొప్ప వచనం అది. 1 Samuel chapter 2 verse 30. మొదటి సమూయేలు 2:30. ఆల్వేస్ రిమెంబర్ దాట్. ఎల్లప్పుడూ దీన్ని గుర్తుంచుకోండి. 1 2 3 0. 1 2 3 0. Can you remember that? 1 2 3 0. 1 2 3 0 గుర్తుపెట్టుకోగలరా? 1 Samuel 2:30. మొదటి సమూయేలు 2:30. Those who honor me I will honor, says the Lord. నన్ను గణపరచు వారిని నేను గణపరచుదును. In the middle of that verse. ఆ మధ్యలో ఉంటున్నది. Remember that. గుర్తుంచుకోండి దీన్ని. I claimed that many times. అనేక సార్లు నేను దేవుని దగ్గర దాన్ని పట్టుకొని అడిగాను. Lord, I have honored you here. ఓ ప్రభువా ఈ విషయంలో నిన్ను గణపరిచాను. You will honor me. నన్ను తప్పకుండా గణపరుస్తారు. You can be absolutely sure. మీరు ఖచ్చితంగా ఉండొచ్చు ఆ విషయంలో. Honor God, God will honor you. నీవు దేవుణ్ణి అక్కడ గణపరిచినట్లయితే దేవుడు నిన్ను తప్పకుండా గణపరుస్తాడు. So many people don't do that and that is why they miss God's plan for their life. అనేక మంది ఆ విధంగా చేయరు కాబట్టి దేవుని ప్రణాళికను కోల్పోతారు. Then when they come to the end of their life they cannot say I finished my course. వాళ్ళు జీవితం చివరిలోకి వచ్చినాక నా పరుగు కడముట్టించానని వాళ్ళు చెప్పలేరు. God made a plan for my life but I wandered away somewhere else. దేవుడు నా ఎడల ఒక ప్రణాళిక కలిగి ఉంటే నేను ఎటో వెళ్ళిపోయాను. I went to make money and I married the wrong person. నేను డబ్బులు సంపాదించుకోవడానికి డబ్బు వెంట పరిగెత్తాను, వేరే వ్యక్తిని పెళ్లి చేసుకున్నాను. How to come back to God's plan? మరి దేవుని ప్రణాళిక వైపు ఎలా వస్తాను? You can't come back. నువ్వు రాలేవు. You have to say, now Lord, I made a mess of my life. What shall I do now? ఓ దేవా నా జీవితాన్ని పాడు చేసుకున్నాను, మరి ఇప్పుడు ఏం చేయాలి? You need to repent. నువ్వు మారు మనసు పొందాలి, పశ్చాత్తాపడాలి. Even if you repent now, God can do something at least with the remaining years of my life. కనీసం ఇప్పుడు పశ్చాత్తాపడినా ఇప్పటి నుంచి మిగిలిన జీవితాన్ని అయినా దేవుడు ఏదో ఒకటి చేయగలడు. There's a poem I read when I was a young Christian. నేను యవ్వన క్రైస్తవుడిగా ఉన్నప్పుడు ఒక కవిత చదివాను. Which says like this. ఈ విధంగా చెప్తున్నది. One day I will stand at the judgment seat of Christ. ఒక రోజు నేను క్రీస్తు యొక్క న్యాయ సింహాసనం ఎదుట నిలబడి ఉన్నాను. He will show me the plan he had for my life from the time I was born again. నేను తిరిగి జన్మించిన కానించి నా జీవితం పట్ల ఆయన కలిగి ఉన్న ప్రణాళిక నాకు చూపించాడు. Listen my son, this was my plan for your life. నా కుమారుడా విను, నీ ఎడల నేను కలిగి ఉన్న ప్రణాళిక ఇది. And I look at that plan. నేను ఆ ప్రణాళికను చూశాను. And I compare it with my life. నా జీవితాన్ని పోల్చుకొని చూశాను. And I see how I disobeyed him here.
నేను ఇక్కడ ఏ విధంగా విధేయత చూపించాను, ఇక్కడ విధేయ విధంగా చూపించాను, I did this thing according to what I wanted. నా కావాలనుకొని ఇది పొందాను. That's the poem says like that. ఆ కవితలో అలా ఉంటుంది. And I feel so sad. అయ్యో నేను ఎంత విచారించాను. How foolish I was. నేను ఎంత బుద్ధిహీనుడను కదా. God made such a wonderful plan for me. నా ఎడల దేవుడు అంత అద్భుతమైన ప్రణాళిక చేశాడు. And I spoiled it by not listening to him. దేవుని మాటలు వినకుండా నేను పాడు చేసుకున్నానే. And now I am standing at the judgment seat of Christ. ఇప్పుడు క్రీస్తు యొక్క న్యాయ సింహాసనం ఎదుట నిలబడున్నాను. And I feel so sad. నేను ఎంతో విచారంలో మునిగిపోయాను. I missed God's plan for my life. నా ఎడల దేవుని ప్రణాళిక నేను కోల్పోయాను. So in the poem says, ఆ కవితలో ఏదైనా చెప్పండి, that judgment seat has not yet come. కానీ ఆ క్రీస్తు న్యాయ సింహాసనం ఇంకా రాలేదు. Still in the future. ఇంకా భవిష్యత్తులో ఉంది అది. So Lord, I've got a few more years left of my life. ఓ ప్రభువా, నా జీవితంలో ఇంకా కొన్ని సంవత్సరాలు మిగిలే ఉన్నాయి. So many years I wasted. అనేక సంవత్సరాలు వ్యర్థం చేశాను ఇప్పటికే. Now the rest of my life. ఇప్పుడు నా మిగిలిన జీవితం. Even if you got 10 more years. 10 సంవత్సరాలు ఉన్నా సరే. Or 20 years. 20 సంవత్సరాలు ఉన్నా సరే. Okay, you wasted 50 years. సరే, నువ్వు 50 సంవత్సరాలు వ్యర్థం చేశావు. Lord, whatever is left. ఓ ప్రభువా, ఏదైతే మిగిలిందో. Please help me to do something at least with the rest of my life. Oh prabhu, dai chesi migilina jeevitham anta nee kosam edo cheyadaniki sahayam cheyandi. Years that are left, I give them to your hand. Oh prabhu, aa migilina jeevitham nee chethullo pedutunanu. Break me and mold me. Oh prabhu, nannu viragottandi, meeku anugunanga marchandi. Make me more Christ like. క్రీస్తు వలె నన్ను మార్చండి. That at least the remaining 20 years of my life I will do something. కనీసం మిగిలిన 20 సంవత్సరాలైనా ఏదో ఒకటి చేస్తాను మీకోసం. If you can do that, మీరు ఆ విధంగా చేయగలిగినట్లయితే, at least the rest of your life you can do something for God. కనీసం మీ జీవితంలో మిగిలిన సంవత్సరాలైనా దేవుని కోసం ఏదైనా చేయొచ్చు. And those of you who are 17, 18 or 20 years old, ఎవరైతే 17, 18, 20 సంవత్సరాల వయసులో ఉన్నారో, you are so blessed to hear this message at this age. ఈ వయసులో ఈ వర్తమానం వినటం అనేది మీరు ఎంతో ధన్యులు. I am so happy that I understood God's plan when I was 20 years old. నాకు 20 సంవత్సరాల వయసు ఉన్నప్పుడే దేవుని యొక్క ప్రణాళిక నేను అర్థం చేసుకున్నాను, దాన్ని బట్టి ఎంతో సంతోషించాను. Not when I was 45. నాకు 45 వచ్చినప్పుడు కాదు. If I had done that, I would have married the wrong person. ఒకవేళ అప్పుడు నాకు అర్థమైనట్లయితే నేను వేరే వ్యక్తిని పెళ్లి చేసుకునేవాడిని. I would have been wasting my life somewhere else. నా జీవితాన్ని ఎక్కడో పాడు చేసుకునేవాడిని. I'm so happy that when I was 20 itself I knew God has got a plan for my life. నాకు 20 సంవత్సరాల వయసు ఉన్నప్పుడే దేవుడు నా ఎడల ప్రణాళిక కలిగి ఉన్నాడని నేను తెలుసుకున్నాను. You young people, don't miss God's plan for your life. యవనస్తులారా, దేవుడు మీ కొరకు కలిగిన ప్రణాళికను కోల్పోవద్దు. Is determined to mess up your life. Endukante apavadi nee jeevithanni paadu cheyalani nischinchukunnadu. So be watchful, be watchful. Kabatti melukoga undandi. How easily he can make you slip. Kabatti nuvu enta sulabhanga ninnu padeyatani prayatnistadu kada. Go astray. Kabatti nuvu tappudu margam velletadu chestadu. God brings across your path godly men to guide you. Kabatti daiva janulani nee margamloniki teeskoni vastadu ninnu nadipinchataniki. See Demas. దేమాను మనం చూసినట్లయితే, డీమాస్ వాజ్ వన్ ఆఫ్ పాల్స్ కోవర్కర్స్. దేమా పౌలు యొక్క సహపనివాడు. సీ కొలొసియన్స్, కొలొసీలకు రాసిన పత్రిక. యు రీడ్ ఇన్ కొలొసియన్స్ అండ్ చాప్టర్ 4. కొలొసీలకు రాసిన పత్రిక 4వ అధ్యాయం. అబౌట్ డీమాస్ హూ వాజ్ హిస్ కోవర్కర్. తన సహపనివాడైన దేమా గురించి రాస్తున్నాడు. హి హాడ్ మెనీ కోవర్కర్స్. పౌలుతో సహపని వారు ఎంతమంది ఉన్నారు? వన్ ఆఫ్ దెమ్ వర్స్ 14, చాప్టర్ 4 వర్స్ 14. కొలసీ 4:14. లూక్ ద బిలవెడ్స్ ఫిషన్ సెండ్స్ యూస్ గ్రీటింగ్స్ ఆల్సో డీమాస్. లోకాను ప్రియుడైన వైద్యుడును దేమాయు మీకు వందనములు చెప్తున్నాడు. హి వాస్ వన్ ఆఫ్ హిస్ కోవర్కర్స్. పౌలుతో కలిసి పనిచేసిన వ్యక్తి దేమా. అండ్ ఇన్ అదర్ ప్లేస్ ఆల్సో హి స్పీక్స్ అబౌట్ హిమ్. ఇంకో చోట కూడా దేమా గురించి చెప్పాడు పౌలు. డీమాస్ మై కోవర్కర్. నా తోటి పనివాడైన దేమా. You see in Philemon. Philemon lo manam chustamu. Philemon is just before Hebrews. Hebrewul kante mundu Philemon untundi. Verse 24. 24. Demas, Luke, my fellow workers. Dema loka vandanamulu cheptunnaru na toti parivaru. Co-workers in Paul's team. పౌలు యొక్క జట్టులో కలిసి పనిచేసిన వారు. వాట్ ఎ వండర్ఫుల్ థింగ్ టు బి ఇన్ పాల్స్ టీమ్. పౌలు యొక్క జట్టులో ఉండి పనిచేయటం ఎంత అద్భుతమైన విషయం అది. పాల్ టు సే దిస్ ఇస్ మై ఫెలో వర్కర్ డీమాస్. దేమా నా తోటి పనివాడు అని పౌలే చెప్తున్నాడు. వాట్ ఎ వండర్ఫుల్ లైఫ్ హి కుడ్ హావ్ లివ్డ్. ఎంత అద్భుతమైన జీవితాన్ని ఆయన జీవించగలిగేవాడే కదా. బట్ కానీ ఆఫ్టర్ సమ్ ఇయర్స్, కొన్ని సంవత్సరాల తర్వాత, 2 Timothy 4:10, 2 Timothy 4:10 లో మనం చూసినట్లయితే, he says Demas has loved this present world, has deserted me and gone to Thessalonica. దేమా ఇహలోకమును స్నేహించి నన్ను విడిచి తెస్సలోనికకు వెళ్ళెను.
You know, there are many things in the world. ఈ లోకంలో అనేక విషయాలు ఉంటాయి. So when it says he loved the world, what is it he loved? ఈ లోకాన్ని ప్రేమించాడు అంటే మరి ఏం ప్రేమించాడు? The world has got basically, let's say, three things. ఈ లోకంలో ముఖ్యంగా మూడు విషయాలు ఉంటాయి. Pleasure, సౌఖ్యం, money, డబ్బు, honor, ఘనత. Which of these did Demas go after? Dema ee moodu vishayalo deni venta vellunnadu? Did he marry some wrong person? Oka tappudu vyaktinanna pelli chesukunnada? For pleasure? Saukhyam kosam? Or did he seek for a comfortable life? Lekapothe saukaryamaina jeevitham jeevinchadaniki chustunnada? He was going with Paul and all, is very uncomfortable. Lekapothe Paul tho veltam ento asaukaryamga untundi? Or did he go after money? Lekapothe dabbu venta parigettada? This working with Paul, I don't get much money. Paul tho kalisi pan chestunna avu dabbulu raavu. But if I start out on my own as a preacher, I can make more money. Nenu edo bodhukuduga na santadu nenu pettukunte naaku ekku dabbulu vastayi. Did he go after honor? Lenatlaithe ganata vahinchi ganata kosam vellada? This working with Paul, I'll always be his junior. పౌల్ తో నేను పనిచేసినట్లయితే ఎప్పుడు పౌల్ కిందే ఉండాలి. బట్ ఇఫ్ ఐ గో ఆన్ మై ఓన్ ఐ కెన్ హావ్ మై ఓన్ మినిస్ట్రీ సమ్వేర్. నా సొంత పరిచర్య నేను పెట్టుకుంటే నా సొంతది ఉంటుంది అది. ఐ డోంట్ నో విచ్ ఆఫ్ దీస్ త్రీ హీ సాట్. కాబట్టి మూడిట్లో ఆయన దేని కోసం వెళ్ళాడు నాకు తెలియదు. మేబీ ఆల్ త్రీ. బహుశా మూటి కోసం వెళ్ళాడు. బట్ హి సేస్ హి లవ్డ్ దిస్ ప్రెసెంట్ వరల్డ్. కానీ ఈ లోకమును ప్రేమించి వెళ్ళాడు. అండ్ హి జస్ట్ లెఫ్ట్ పౌల్. పౌలుని విడిచిపెట్టి వెళ్ళాడు. ఐ డోంట్ థింక్ హి టోల్డ్ పౌల్ సే పౌల్ ఐ యామ్ లీవింగ్ యు. ఆ పౌలు నేను నిన్ను విడిచిపెట్టి వెళ్తున్నానని ఆయన చెప్పుండడు. See, such people don't tell. అలాంటి వాళ్ళు చెప్పరు. One day they just go away. ఒక రోజు వెళ్ళిపోతారు. They won't reply to the letters. ఉత్తరాలకు ప్రత్యుత్తరం ఇవ్వరు. They want to have no more contact with Paul. ఆ పౌలుతో ఇంకా ఎటువంటి సంబంధాలు ఉండవు. They may even go around saying Paul is a very hard man and it's very difficult to work with him. ఆ పౌలు ఎంతో కఠినుడు, ఆయనతో కలిసి పనిచేయడం ఎంతో కష్టం అని చెప్పుండొచ్చు. He missed God's will. దేవుని చిత్తాన్ని ఆయన కోల్పోయాడు. I don't know whether he finally got lost and went to hell. మరి మొత్తానికి ఆయన ఏమయ్యాడో, నశించిపోయి నరకానికి వెళ్ళాడో లేదో తెలియదు. That can also happen. అది కూడా జరగొచ్చు. That a co-worker of Paul can finally go to hell. పౌలు తోటి పనివాడు చివరికి నరకానికి వెళ్ళే అవకాశం కూడా ఉంది. Or even if he repented at the last minute like the thief on the cross. లేనట్లయితే సిలువ మీద దొంగ వలె చివరి క్షణంలో ఏమైనా మారుమనసు పొందాడేమో. He went to heaven. పరలోకానికి వెళ్ళుండొచ్చు. He'll feel so sad. ఒకవేళ పరలోకానికి వెళ్ళిన ఎంతో చింతిస్తాడు. When he sees the plan God had for his life and he ruined it. తన జీవితంలో దేవుని కలిగి ఉన్న ప్రణాళికను చూశాడు కానీ పాడు చేసుకున్నాడు. By certain choices he made. తాను తీసుకున్న నిర్ణయాల ద్వారా, ఎంపిక ద్వారా. What does it mean to be a true disciple of Jesus Christ? యేసుక్రీస్తు ప్రభు యొక్క నిజమైన శిష్యుడు అంటే ఏంటి? I'll tell you. నేను చెప్తాను. It means I want to fulfill his plan right up to the end of my life. నా జీవితము చివరికి వరకు కూడా దేవుడు కలిగిన ప్రణాళిక నెరవేర్చటం. I don't want to miss in anything. ఏ విషయంలో కూడా నేను కోల్పోకూడదు. See, this is what I tell the Lord. ఈ విధంగా నేను ప్రభుకి చెప్తాను. I have tried to follow your way for the last nearly 60 years. ఓ ప్రభువా, దాదాపు 60 సంవత్సరాల నుంచి కూడా నీ ప్రణాళికను నెరవేర్చడానికి నేను చూస్తున్నాను. Not always perfect. ఎప్పుడు నేను పరిపూర్ణంగా ఏం చేయలేదు. Early years, so many mistakes. ప్రారంభ దినాల్లో నేను ఎన్నో తప్పులు చేశాను. And one of the reasons I made so many mistakes was I never had a spiritual father. నేను అనేక తప్పులు చేయడానికి ఒక కారణం ఏంటంటే నాకు ఒక ఆత్మీయ తండ్రి లేడు. I never had a brother who could guide me as my someone who was spiritually over me. నాకంటే పైన ఆత్మీయంగా ఉండి నన్ను నడిపించే ఒక సహోదరుడు నాకు లేడు. ఐ హాడ్ టు సీక్ ద లార్డ్ అండ్ ఐ మేడ్ సో మెనీ మిస్టేక్స్. నేనే ప్రభు దగ్గర వెతికి కనుక్కోవాలి, ఆ క్రమంలో నేను ఎన్నో తప్పులు చేశాను. దట్ ఇస్ వై ఐ డిసైడెడ్ అందుకే నేను నిర్ణయించుకున్నాను. దట్ ఎనీవన్ హూ ఇస్ విల్లింగ్ టు లిసన్ టు మీ I'm going to really be like a spiritual father to them. కాబట్టి ఎవరైతే నా మాటలు వినాలనుకుంటారో నిజంగా వారికి నేను ఆత్మీయ తండ్రిగా ఉండాలనుకొని నిర్ణయించుకున్నాను. I will not force my way on them. నేను వాళ్ళ మీద బలవంతంగా ఇరుద్దను. But if they accept my authority, కానీ నా అధికారాన్ని వాళ్ళు I will guide them. వాళ్ళని నడిపిస్తాను. I will correct them. నేను వాళ్ళని సరిచేస్తాను. I will tell them, brother, you are wrong. ఓ సహోదరుడు, నువ్వు తప్పులో ఉన్నావు అని చెప్తాను. You should not go this way. నువ్వు ఆ విధంగా వెళ్ళకూడదు. Or if I find they are going in the right way, I'll encourage them, come on, seek God, fulfill God's will. ఇన్నట్లయితే వాళ్ళు సరైన మార్గంలో వెళ్తుంటే నేను ప్రోత్సహిస్తాను, ఇంకా దేవుని చిత్తాన్ని కనుక్కోండి అని చెప్తాను. I am doing that now for many many brothers who are my co-workers. నా తోటి పనివారైన అనేక మంది సహోదరులకు నేను ఆ విధంగా చేస్తున్నాను. When I was young, నేను యవనస్తుడిగా ఉన్నప్పుడు, I never had an older brother who told me, Zach, you're wrong.
జాకు నువ్వు తప్పు చేస్తున్నావు అని చెప్పలేడు. ఈ మార్గం వెళ్ళొద్దు, అలా వెళ్ళొద్దు అని చెప్పేవాళ్ళు ఎవరు లేరు. ఐ విష్ ఐ హ్యాడ్, ఒకవేళ అలా ఉంటే బాగుండేదని నేను అనుకున్నాను. ఐ డిడ్ంట్ హావ్, నాకు లేరు ఆ విధంగా. సో దట్ ఇస్ వై ఐ మేడ్ సో మెనీ మిస్టేక్స్ ఇన్ మై ఎర్లీ డేస్. అందుకని నా ఆరంభ దినాల్లో ఎన్నో తప్పులు చేశాను నేను. But you don't have to make those mistakes. కానీ ఆ తప్పులు మీరు చేయాల్సిన అవసరం లేదు. God has given you godly leaders. దైవ భక్తి కలిగిన నాయకులను దేవుడు మీకు ఇచ్చాడు. Humble people who can guide you. మిమ్మల్ని నడిపించే దీనులను మీకు ఇచ్చాడు. Respect them. వారిని గౌరవించండి. They don't want your money. మీ డబ్బులు వాళ్ళకి అవసరం లేదు. They don't want your honor. మీ ఘనత కూడా వాళ్ళకి అవసరం లేదు. They want to help you to live a godly life. మీరు దైవ భక్తి కలిగిన జీవితం జీవించాలని వారు కోరుకుంటారు. I'm not saying whoever is the elder in your church. మీ సంఘంలో ఎవరైతే నాయక పెద్దగా ఉంటారో వాళ్ళందరికని కాదు. Some of our CFC churches the elder is not a very godly man. ఎందుకంటే కొన్ని మన CFC సంఘాల్లో ఉన్న సంఘ పెద్దలు వాళ్ళంతా దైవ భక్తి కలిగి ఉండకపోవచ్చు. He is the best among them. ఉన్న వాళ్ళల్లో శ్రేష్ఠుడు. There is a saying in English. ఇంగ్లీష్ లో ఒక సామెత ఉంది. A man with one eye is king among blind people. అందుల మధ్య ఒక వ్యక్తి ఉన్నవాడే ఒక రాజు, ఒక కన్ను ఉన్న వ్యక్తే రాజుగా ఉంటాడు. So in some churches they ask me. కొన్ని సంఘాలు నన్ను అడుగుతారు. Brother Zach, this elder of ours, he is not such a spiritual man. జాగారు, మా సంఘ పెద్ద అంత ఆత్మీయుడేం కాదు. I said yes. అవును అని చెప్పాను. I agree. నేను అంగీకరిస్తాను. A one-eyed man is king among the blind. ఎందుకంటే గుడ్డి వాళ్ళ మధ్య ఒక కన్ను ఉన్నవాడే రాజు. So the rest of you are blind, he has at least got one eye. ఆ మీ అందరు గుడ్డి వాళ్ళు, కనీసం ఆయనకు ఒక కన్ను అన్న ఉంది కదా. So he doesn't have two eyes, but it is at least better than most of you who are blind. ఆయనకి రెండు కళ్ళు లేవు, కనీసం మీరు అందరూ గుడ్డి వాళ్ళుగా ఉన్నారు, ఒక కన్ను ఉంది కదా. I agree that some elders are not so spiritual. కాబట్టి కొంతమంది సంఘ పెద్దలు అంత ఆత్మీయులు కాదు, నేను అంగీకరిస్తాను. Then I tell those brothers, వాళ్ళకి నేను చెప్పేది ఏంటంటే, when you want some advice, మీకు ఏమైనా సలహా కావాలంటే, please contact some other elder in whom you have confidence in some other place. లేకపోతే వేరే ప్రదేశంలో ఉన్న వారి మీద నీకు నమ్మకం ఉంటే వాళ్ళని అడగండి. వెళ్ళి you ring him up or contact him. వాళ్ళని వెళ్ళి కలవండి. But be wholehearted. కానీ మీరు పూర్ణ హృదయంలో ఉండండి. But if you listen to somebody, you must be willing to receive his correction also. ఎందుకంటే నువ్వు ఎవరైనా చెప్పేది వింటున్నావంటే వాళ్ళు సరిచేసినప్పుడు కూడా తీసుకోవాలి మరి. If you get offended with correction, వాళ్ళు సరిచేసినప్పుడు నువ్వు అభ్యంతరపడితే, you will not develop. నువ్వు అభివృద్ధి చెందవు. There was a brother in CFC Bangalore. CFC Bangalore లో ఒక సహోదరుడు ఉండేవాడు. Many years ago. అనేక సంవత్సరాల క్రితం. He came to me. నా దగ్గరికి వచ్చాడు. You know, like people go to a doctor for medical checkup. Oka doctor daggariki medical checkup kosam veltaru. He said, brother Zach, please give me a spiritual checkup. Jag garu aatmeeyanga nenu ela unnanu oka sari cheppandi annadu. I said, are you sure you really want it? Nu nijanga ani adugutunava ani adiganu. Because the scan, endukante scan chesin tarvata, may show some things that will disturb you. Kabatti nu ibbandi pade vishayalu kuda choopisthayi mari scan lo. Yes, yes, I want it. Aa na kavalsindi annadu. Okay, okay, I gave him a scan. Sir, nenu scan teesi ichchesanu. In a few months he got angry and left the church. Konni nellala tarvata ayana koppadi cha sangham nunchi ellipoyadu. I said, okay, goodbye. Sare sare ellipomanu cheppanu nenu. And after that it has gone down, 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 down spiritually with aa tarvata ayana aatmeyam ento degajari degajari poyadu. You should be thankful if somebody loves you enough to give you a free spiritual checkup. ninne entagano preminchi neeku uchitanga aatma sambandhamaina scanning istunte meer variki krutagnyata kaligi undali. If some doctor comes to you and says a full medical checkup will cost about 15,000 rupees, I'll give it to you free. ఏదైనా డాక్టర్ మీ దగ్గరికి వచ్చి నిజంగా మీ ఫుల్ మెడికల్ చెకప్ కావాలని 15,000 అవుతుంది, నేను మాత్రం ఉచితంగా ఇస్తాను అన్నాడు అనుకోండి. Won't you take it? మీరు తీసుకోరా? షూర్, ఐల్ కమ్ టుమారో, గివ్ మీ ద మెడికల్ చెకప్. సార్, నేను రేపు వస్తాను, ఇవ్వమంటాం. వి ఆర్ సో కేర్ఫుల్, ఐ మస్ట్ నో, హావ్ ఐ గాట్ బ్లడ్ ప్రెషర్, హావ్ ఐ గాట్ డయాబెటీస్, హౌ ఇస్ మై హార్ట్, ఐ వాంట్ టు నో. నా బీపీ ఉందా, నా హార్ట్ సరిగానే ఉందా అని అన్ని కనుక్కోవడానికి ఎంతో మనం ఆతృత కలిగి ఉంటాం. డోంట్ యూ వాంట్ టు నో యువర్ స్పిరిచువల్ కండిషన్? మరి మీ ఆత్మ సంబంధమైన పరిస్థితి మీరు తెలుసుకోవాలనుకోరా? గాడ్ హస్ గాట్ ఎ ప్లాన్ ఫర్ యువర్ లైఫ్. దేవుడు నీ జీవితం పట్ల ప్రణాళిక కలిగి ఉన్నాడు. యు షుడ్ బి ఏబుల్ టు సే ఎట్ ది ఎండ్, ఐ హావ్ ఫినిష్డ్ మై కోర్స్. చివర్లో మనం చెప్పగలగాలి, నా పరుగు కడముట్టించితిని. As I said, you cannot do anything about years that are wasted. అయిపోయిన వ్యర్థమైన వాటిని మనం ఏం చేయలేం. But don't get discouraged. దాన్ని బట్టి నిరుత్సాహపడొద్దు. If you fell down in the race, నువ్వు పరుగు పందెంలో కింద పడ్డావు, or you stopped and sat down instead of running, లేకపోతే నువ్వు పరిగెత్తకుండా ఏదో కూర్చొని ఉన్నావు అంతే. Like there's a thing called marathon race, 40 kilometers. మారథాన్ పరుగు పందెం అని ఉంటుంది, 40 కిలోమీటర్లు వెళ్ళాలి. They have that in the Olympics. ఒలింపిక్స్ లో ఉంటుంది ఆట అది. Christian life is like that. క్రైస్తవ జీవితం అలాంటిది. Suppose you got tired after 5 kilometers. 5 కిలోమీటర్ల తర్వాత నువ్వు అలసిపోయావు, and you sat down. నువ్వు కూర్చున్నావు.
And after 15-20 minutes you get up. 15-20 నిమిషాల తర్వాత లేచావు. You wasted so much time. నువ్వు ఎంత సమయం అర్థం చేసావు? All the others are running and gone ahead. వాళ్ళందరూ కూడా పరిగెత్తి ముందుకు వెళ్ళిపోతున్నారు. Okay, don't give up. సరే లే, నువ్వు మళ్ళీ విడిచిపెట్టద్దు. Get up and you can run much faster. ఇప్పుడు లేచి నువ్వు ఇంకా ఎక్కువ వేగంగా పరిగెత్తు. I'll tell you, there was a man who ran in the Olympics recently. గత కొంతకాలం క్రితం ఒలింపిక్స్లో పరిగెత్తాడు ఒక వ్యక్తి. One man from Africa. ఆఫ్రికా నుంచి. In these long races. ఈ పెద్ద పెద్ద పరుగు పందాలు. He slipped and fell down. ఆయన జారి పడిపోయాడు. And all the others went ahead. అందరూ ముందుకు దూసుకొని వెళ్ళిపోయారు. Now in those races, if once you fall, you can never come first. అలాంటి పందెంలో నువ్వు ఒకసారి పడిపోయావంటే మొట్టమొదటి రావు ఇంకా. But he got up. కానీ ఆయన లేచాడు. And he ran and ran and ran and came first. ఆ పరిగెత్తి పరిగెత్తి మొట్టమొదటి వచ్చాడు. What an example. ఎంత గొప్ప మాదిరి కదా. For Christians. క్రైస్తవులకి. You've fallen somewhere. నువ్వు ఎక్కడ పడిపోయావా? Get up. లే. And run. పరిగెత్తు. And you can run faster than some of those lazy people who are running in front of you. కొంతమంది నీకంటే ముందుగా పరిగెత్తున సోమరుల కంటే నువ్వు ముందెళ్తావు. Make Jesus your example. యేసు క్రీస్తు ప్రవేని మాదిరిగా ఉండు. Run and say, I want to finish my course. ఓ దేవా, నా పరుగు కడముట్టించడానికి నేను వచ్చాను. I want to be a true disciple of Jesus Christ. యేసు క్రీస్తు ప్రభువుకి నిజమైన శిష్యుడిగా నేను ఉండగలుగుతున్నాను. I want to finish my course. నా పరుగు నేను కడముట్టించాలనుకుంటున్నాను. Paul said in Acts chapter 20. అపొస్తల కార్యములు 20వ అధ్యాయంలో పౌలు ఈ విధంగా చెప్తున్నాడు. See what he says there when he's speaking to the elders in Ephesus. ఎఫెసీ సంఘ పెద్దలతో ఆయన ఏమంటున్నాడు చూడండి. He says, I have heard from the Holy Spirit, verse 23. 23వ వచనము, పరిశుద్ధాత్మ ద్వారా నేను ఈ విధంగా తెలుసుకున్నాను. That everywhere I go, ప్రతి పట్టణములోను I'll be imprisoned or beaten or something like that. నేను చెరసాల్లో వేయబడుతున్నాను, కొట్టబడుతున్నాను. Wherever I go, నేను ఎక్కడికి వెళ్ళినా. Verse 22, I don't know what will happen to me. నాకు ఏం జరుగుతుందో నాకు తెలియదు. But I know everywhere I go, I'll have opposition, persecution. కానీ నేను ఎక్కడికి వెళ్ళినా కానీ నేను శ్రమల ద్వారా, హింసల ద్వారా, బంధకముల ద్వారా వెళ్తున్నాను. I may lose my life. నేను ఒకవేళ నా ప్రాణాన్ని కోల్పోవచ్చు. But verse 24, I don't consider my life as important for myself. అయితే 24వ వచనం, నా ప్రాణమును నాకు ఎంత మాత్రము ప్రేమైనదిగా ఎంచుకోవట్లేదు. I only want to finish my course. ఎందుకంటే నా పరుగు నేను కడముట్టించాలి. I want to finish the ministry which the Lord has given me. యేసు వలన పొందిన పరిచర్యను నేను ముగించాలి. To speak about the gospel of the grace of God. దేవుని కృపా వార్తను గురించి సాక్ష్యం ఇవ్వాలి. That is the gospel we preach in CFC. CFC లో మనం ప్రకటించే సువార్త అదే. Sin will not rule over you if you are under grace. Romans 6:14. రోమా 6:14, మీరు కృప కింద ఉన్నట్లయితే పాపం మీ మీద ప్రభుత్వము చేయదు. Who is preaching that? ఎవరు దాన్ని బోధిస్తున్నారు? Most people are preaching by the grace of God you get forgiveness of sins. అనేక మంది ఏం చెప్తున్నారంటే దేవుని కృప వలన మీరు పాపాలను, మీ పాప క్షమాపణ పొందుతారు. We preach that. దాన్ని కూడా మనం బోధిస్తాం. And we also preach sin will not rule over you, Romans 6:14. రోమా 6:14 ప్రకారం పాపం మీ మీద ప్రభుత్వం చేయదని కూడా బోధిస్తాం. If you are under grace. మీరు కృప కింద ఉన్నట్లయితే. That is, he says, I want to preach this gospel of the grace of God. దేవుని కృపా సువార్తను గురించి నేను సాక్ష్యం ఇవ్వాలి. And if I can somehow finish the work God's given for me. కాబట్టి యేసు వల్ల పొందిన పరిచర్య నేను తుదముట్టించాలి. I don't care even if I die. కాబట్టి నా ప్రాణము నాకు ఎంత మాత్రం ప్రేమైంది కాదు. How many of you will be like that? ఎంత మంది మీలో ఇలా ఉండగలరు? How many of you in Andhra and Telangana will be like that? Andhra Telangana pranthamlo entha mandi vidhanga undagalaru? Lord, you have a plan for me. You allowed me to learn know Telugu and to be born in this place. Oh prabhuva, ee pradeshamlo naaku telugu telisi nenu ee vidhanga puttatam meere anumatincharu. I want to be available to you. Oh prabhuva, neeku nenu andubatlo untunanu. Brother Zach does not know Telugu. He cannot move around so freely like I can. Jaggar ki telugu teliyadu, na vale aina ikkada maatladaledu. You say, Lord, you taught me this language, you allowed me to be born here. ఓ ప్రభువా, ఈ భాష వచ్చేటట్లు నువ్వు చేసావు, ఇక్కడ పుట్టేటట్లు నన్ను చేసావు. I want to fulfill your plan for my life. ఓ ప్రభువా, నా జీవితంలో నువ్వు ఏదైతే ప్రణాళిక కలిగి ఉన్నావు నేను తోడుంటాను. I don't care what problems there are. ఏ సమస్యలు ఉన్నాయో నాకు తెలియదు. Any physical difficulty, భౌతిక సంబంధమైన కష్టాలు, opposition, వ్యతిరేకత, people call me the devil, doesn't matter. నన్ను అపవాదాన్ని పిలవొచ్చు, ఏదైనా పిలవొచ్చు. I want to proclaim the gospel of the grace of God. దేవుని కృపా సువార్త నేను ప్రకటించాలి. And I don't even think my life is important for me. నా ప్రాణము కూడా నాకు ప్రేమ. If you are like that, meer aa vidhanga unnatlayite, I tell you, God will accomplish something wonderful through you in Andhra and Telangana. Nen cheptunnan Andhra Telangana lo nee dwara devudu ento goppa paricharyam cheyagaladu. Even if you are a young unknown person, nuvu evariki teliyana oka evanastuduvaina sare, you be like that. Ee vidhanga undandi. Devote yourself to the study of the word of God. Devuni yokka vakyanni chadive vishayamlo shraddha kaligi undandi. Don't expect God to use you if you don't study the Bible. Nuvu devuni yokka vakyanni chadukunda devudini vaadukovalani aashinchaddu. This is called the sword
of the Holy Spirit. ఇది పరిశుద్ధాత్మ యొక్క ఖడ్గం. That is how we overcome Satan. ఆ విధంగా సైతాను మనం ఎదిరించగలం. But if, and this is also the bread you have to give to other people. వేరే వాళ్ళకి ఇవ్వడానికి ఆహారం కూడా ఇది. Same thing. So with this I can fight the devil. దీంతోనే నేను అపవాదితో పోరాడొచ్చు. And with this I can feed God's people. దీంతోనే నేను దేవుని ప్రజలను పోషించొచ్చు. That's why you must study the word of God. అందుకే దేవుని యొక్క వాక్యాన్ని నేను చదవాలి. I'll tell you, I'm very sorry to say this. నేను ఎంతో చింతిస్తూ చెప్తున్నాను. When I talk to many elders of CFC churches in different places. CFC సంఘాల అనేక మంది పెద్దలతో నేను మాట్లాడుతున్నప్పుడు. Elders. పెద్దలతో. They don't know the Bible. వారికే బైబిల్ తెలియదు. They know a few verses here and there. వాళ్ళకి అక్కడకు వచ్చిన ఇక్కడకు వచ్చిన తెలుసు. But when I say something they don't even know about it. నేను ఏదైనా చెప్పినప్పుడు వాళ్ళకి అది ఉందని కూడా తెలియదు. Well known verses they don't know. ఎంతో బాగా తెలియబడే వచనాలు కూడా తెలియదు. They are busy with their work and their business and one Sunday morning they are elders in the church. వాళ్ళు ఏదో వాళ్ళ పనుల్లో వాళ్ళ వ్యాపారాల్లో తీరిక లేకుండా ఉంటారు. ఆదివారం పొద్దున వచ్చి ఏదో వాక్యం చెప్తారు. They are useless elders. వాళ్ళు పనికి రాని సంఘ పెద్దలు. They must know study the scriptures. వాళ్ళు దేవుని యొక్క వాక్యాన్ని చదవరు. See what Paul told Timothy. తిమోతికి పౌలు ఏం చెప్తున్నాడు చూడండి. Paul was just before he died. పౌలు తాను చనిపోక ముందు చెప్తున్నాడు. He told Timothy in 2 Timothy 2. రెండు తిమోతి రెండులో ఆయన చెప్తున్నాడు. Verse 2 Timothy 2 verse 15. రెండు తిమోతి 2:15. Be diligent to present yourself to God as a workman approved by him who does not need to be ashamed, who can act accurately handle the word of truth. దేవుని ఎదుట యజ్ఞని గాను సిగ్గుపడనక్కర్లేని పనివాని గాను సత్య వాక్యమును సరిగా ఉపదేశించువాని గాను నిన్ను నీ దేవుదేవుని కనపరచుటకు జాగ్రత్త పడుము. You must able to handle the word of truth accurately. సత్య వాక్యమును సరిగా ఉపదేశించాలి. Present yourself to God that God can put a seal of approval on you. దేవుడు నీ మీద ఆమోద యోగ్య ఆమోదంగా ఉండేటట్లు నువ్వు కనపరచుకోవాలి. It says be hard working for that. కాబట్టి దాని గురించి ఎంత కష్టపడు. So that you can know how to handle this word of truth. కాబట్టి సత్య వాక్యమును ఎలా విభజించాలో నేర్చుకుంటట్లు. Accurately. ఖచ్చితంగా సరిగా. That's what Paul told Timothy. అదే పౌలు తిమోతికి చెప్పాడు. And if you want to do that. ఒకవేళ మీరు అలా చేయాలనుకుంటే. Verse 15. 15వ వచనం. You please avoid all this worldly and useless conversation. అపవిత్రమైన వట్టి మాటలకు విముఖుడవై ఉండుము. There's so much of worldly conversation that so many people carry on in their home and with other believers. అనేక మంది విశ్వాసులతోను ఇంట్లోను పనికిరాని ముచ్చట్లు లోకానుసారమైన ముచ్చట్లు పెట్టుకుంటారు. There's so much of leakage through the mouth. ఆ నోటి నుంచి ఎంతో లీక్ అవుతూ ఉంటుంది. God fills somebody and then through the mouth it all leaks out. దేవుడేమో నింపుతాడు నోటి ద్వారా మనం పోగొట్టుకుంటాం. Be very careful with your speech. కాబట్టి మన సంభాషణలో ఎంత జాగ్రత్తగా ఉండాలి. God needs many people who can preach the word of God with anointing in Andhra and Telangana. ఆంధ్ర తెలంగాణలో దేవుని చేత అభిషేకించబడి వాక్యాన్ని ప్రకటించే అనేకులు కావాలి. Don't just glory that you are part of a CFC church. నేను CFC సంఘంలో ఉన్నానని నువ్వు అతిశయించొద్దు. Don't even glory I'm an elder in a church. నేను సంఘంలో సంఘ పెద్దనని అతిశయించొద్దు. Can you handle accurately the word of truth? సత్య వాక్యాన్ని నువ్వు సరిగా విభజించగలుగుతున్నావా? Can God use you to lead people to godliness? దైవ భక్తి కలిగి వెళ్ళునట్లు ప్రజలను నడిపించడానికి దేవుడు నిన్ను ఉపయోగించుకోగలడా? Can God use you to build godly families? దైవిక భక్తి కలిగిన కుటుంబాలను నిర్మించడానికి దేవుడు నిన్ను వాడుకోగలడా? Can God use you to use the sword of the spirit to drive the devil out of churches? సంఘంలో నుంచి అపవాదిని తోలివేయడానికి ఆత్మ ఖడ్గాన్ని ఉపయోగించినట్లు దేవుడు నిన్ను వాడుకోగలడా? And you sisters, సహోదరులారా, can God use you to bring up godly children in your homes? మీ ఇంట్లో దైవభక్తి కలిగి పిల్లల్ని పెంచడానికి దేవుడు మిమ్మల్ని వాడుకోగలడా? God needs godly brothers and godly sisters. దేవునికి దైవభక్తి కలిగిన సహోదరులు కావాలి, సహోదరీలు కావాలి. May God raise up such people. అటువంటి వారిని దేవుడు లేవనెత్తును గాక. There's a great need for that. దాని కొరకు ఎంతో అవసరం ఉంది. So that is why in these conferences we don't invite unbelievers. అందుకే ఈ కాన్ఫరెన్స్ కి మనం అవిశ్వాసుల్ని పిలవం. We don't invite outsiders. వేరే వాళ్ళని మనం పిలవం. Only from CFC churches. కేవలం CFC సంఘ సభ్యులను మాత్రమే. ఎందుకు? Because we want to strengthen people to be strong witnesses. ఎందుకంటే బలమైన సాక్ష్యం కలిగి ఉండాలి, సాక్షులుగా ఉండాలని మనం ప్రోత్సహిస్తాం. టు రీచ్ అన్బిలీవర్స్ యు కెన్ డు దట్ ఇన్ యువర్ ఓన్ చర్చ్. మీ సొంత సంఘాల్లో మీరు అవిశ్వాసుల్ని చేరవచ్చు. అవర్ జాబ్ హియర్ ఇస్ టు బిల్డ్ అప్ అండ్ స్ట్రెంగ్తన్ అండ్ ఛాలెంజ్ యు టు బి విట్నెసెస్. ఇక్కడ మా పని ఏంటంటే మీరు బలమైన సాక్షులుగా అవ్వాలని కట్టబడటం, స్థిరపరచబడటం. టు బి ఎ ట్రూ డిసైపుల్ ఆఫ్ జీసస్ క్రైస్ట్. అప్పుడు మాత్రమే మనం ప్రభువైన యేసుకు నిజమైన శిష్యులుగా ఉంటాం. ఫుట్ స్టెప్స్.
ప్రభు యొక్క అడుగు జాడల్లో నడుస్తాం. ఆల్ ద వండర్ఫుల్ ప్రామిసెస్ ఇన్ ద బైబిల్ విల్ బి ఫర్ యు. బైబిల్లో ఉన్న అద్భుతమైన వాగ్దానాలన్నీ నీ కోసమే. ద ప్రామిసెస్ ఆర్ ఫర్ డిసైపుల్స్. వాగ్దానాలన్నీ కూడా శిష్యుల కోసం. లెట్స్ ప్రే. ప్రార్థన చేసుకుందాం. థ్యాంక్ యూ ఫాదర్ ఫర్ యువర్ వర్డ్ ఇన్ దీస్ డేస్. ఓ ప్రభువా, ఈ రోజుల్లో మీరు మాకు ఇచ్చిన వాక్యాన్ని బట్టి వందనాలు. Please help every one of us to be really gripped by it and to follow you. మాలో ఉన్న ప్రతి ఒక్కరు దీని చేత పట్టబడి మిమ్మల్ని వెంబడించడానికి సహాయం చేయండి. Build your church throughout these two states. ఓ ప్రభువా, ఈ రెండు రాష్ట్రాల్లో కూడా మీ సంఘాన్ని నిర్మించండి ప్రభువా. In Jesus name. యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. Amen. Amen.